గుడ్ మార్నింగ్. ప్రజెంట్ వచ్చేసి టైం 4:30 AM. సో ఎందుకు ఇంత త్వరగా లేయాల్సి వచ్చిందంటే ఎగ్జామ్స్ ఉన్నాయి ఎల్లుండి నుంచి. సో కొంచెం ప్రిపేర్ అవ్వాలి. ఇంకొక విషయం ఏంటంటే ఈరోజు యాక్చువల్గా నేను ట్రావెల్ చేయాల్సి ఉంది విజయవాడ నుంచి దోర్నాలకి. సో ఇది నా ఫస్ట్ గోల్ అనమాట. సో ఇది రికార్డ్ చేయాలని అనుకుంటున్నాను. సో రికార్డ్ చేసి ఎలా వచ్చిందనేది చూద్దాం ఫ్రెండ్స్. ఒకసారి మనము ఎక్కడి నుంచి ఎక్కడికి వెళ్తున్నామంటే ఒకసారి మ్యాప్లో చూస్తే మనకు నాకు తెలుసు, బట్ మీకు ఒక క్లారిటీ అనేది వస్తుంది కాబట్టి ఒక్కసారి గూగుల్ మ్యాప్స్లో చూపిస్తాను చూడండి. మనం విజయవాడ నుంచి మార్కాపురం వెళ్ళాలన్నమాట. సో ఇదనమాట మెయిన్ థింగ్. దాదాపు 4 hours పడుతుంది, నియర్లీ 220 kilometers అనమాట. బట్ పైన మీకు ఒక 4 ఆప్షన్స్ చూపిస్తున్నాయి కదా, వీటిలో నేను యాక్చువల్గా ట్రైన్కి వెళ్తున్నాను అనమాట. ఫైనలీ మనమైతే రైల్వే స్టేషన్కి వచ్చేసాం అనమాట. నిజంగా బయట నుంచి వ్యూ చాలా అంటే చాలా బాగుంటుంది. మీరు ఎవరన్నా చూసిన వాళ్ళు ఉంటే కామెంట్ చేయండి. ఇది వచ్చేసి ఆటో స్టాండ్ అనమాట. ఇక్కడ ఒక ట్రైన్ బొమ్మ ఉంటుంది, చాలా బాగుంది చూడడానికి. అంటే నేను ఉండేది విజయవాడలోనే కాబట్టి బాగా అలవాటు అయిపోయింది. రైల్వే స్టేషన్ చాలాసార్లు తిరిగాను. టైం వచ్చేసి 8:54 అయిందనమాట. ఇప్పుడు క్లైమేట్ కూడా మనకు కొంచెం వర్షం పడేలాగా ఉంది. మన ట్రైన్ రావడానికి ఇంకా 1 గంట ఉందన్నమాట. సో నేను చాలా త్వరగా వచ్చేసాను. సో అప్పటిదాకా ఏం చేయాలని ఇంకా వీడియో రికార్డ్ చేసుకుంటూ కూర్చున్నాను అనమాట. అలాగే ఇంకొక విషయం ఏంటంటే నేను టిఫిన్ చేయలేదు. సో దానికోసం బిస్కెట్స్ తెచ్చుకున్నాను. సో దాన్ని తీసి ఇంకా తినడం మొదలుపెట్టాను. అలా తినుకుంటూ వీడియో రికార్డ్ చేసుకుంటూ కాసేపు అలాగే అక్కడే కూర్చున్నాను. అప్పుడే టీసీ వచ్చాడు. బట్ మనం టికెట్ తీసుకోవడం కాదు, మనం రిజర్వేషన్ చేసుకుంది కాబట్టి అది చూపించాము, అందరితో అయిపోయింది. సో ఇలా బుక్ చేసాను అన్నమాట. ఇంకేంటంటే నాకు టిఫిన్ చేయలేదు, సో అందుకే నాకు ఇంజన్ చూసాను. ఇంకా మా దగ్గర ఏమున్నాయి, ఒక బార్బన్ ఉందంటే బార్బన్ వాటర్. టిఫిన్ ఎందుకు చేయలేదంటే ప్రజెంట్ ఈ జింజాం తినేసినాక లేదా బార్బన్ తినేసినాక ట్రైన్లోకి వెళ్తే ఆటోమేటిక్గా సమోసాలు లేదా ఫ్రూట్స్ ఏ వస్తూనే ఉంటాయి. సో అవి తింటే, ఎందుకంటే ఆల్రెడీ మనం ట్రైన్ జర్నీ చేసి కూడా దాదాపు 2 months అవుతుంది. సో ఈ 3 hours కొంచెం ట్రైన్ జర్నీని ఎంజాయ్ చేద్దాము. ఇప్పుడు కూడా చేయలేదు. సో ట్రైన్ వచ్చేసరికి ఇంకా ఒక 1 గంట పడుతుంది అనమాట. సో ఇదంతా వచ్చేసి మంగళగిరి ఏరియా అనమాట. చూడ్డానికి కొంచెం చాలా బాగుంది వ్యూ మాత్రం. అప్పుడే కొంచెం వాతావరణం చల్లబడింది లైట్గా.
ఇక్కడ వచ్చేసి పిల్లలు రూపాయి కాయిన్స్, 5 రూపీస్ కాయిన్స్ వచ్చేసి ట్రైన్ కింద పెట్టారనమాట. సో ఆ రిజల్ట్స్ కోసం వెయిటింగ్ వాళ్ళందరూ. సో అందుకే అలా వెయిట్ చేస్తూ ఉన్నారు. ఇదంతా వచ్చేసి గుంటూరు అవుట్స్కట్స్ అనమాట. ఇక్కడంతా చిన్న చిన్న ఫ్యాక్టరీలు, కంపెనీస్ అనేవి మనకు అవుట్స్కట్స్లో కనిపిస్తూ ఉంటాయి. ఇంకోటి వచ్చేసి మనము ఇక్కడ తాటి చెట్లను చూడవచ్చు. ఇక్కడ కాయలైతే అలాగే ఉన్నాయి, బట్ ఎవరు కొయ్యలేదన్నమాట. సో ఇక్కడ వచ్చేసి కొత్తగా మనకు రైల్వే ట్రాక్స్ అనేది కన్స్ట్రక్ట్ చేస్తున్నారు. ఇది వచ్చేసి నియర్ బై నర్సరావుపేట అనమాట. సో ఈ ఏరియా అంతా కూడా నర్సరావుపేట చుట్టుపక్కల ఏరియా అంతా కూడా చాలా పచ్చగా ఉందన్నమాట. ఈ ఎత్తుగా ఉన్నాయి చూడండి, వీటిని మేమైతే సుబాబుల్ మొక్కలు అంటాము. సో ఇవి సంథింగ్ ఆయిల్కో దేనికో ఉపయోగిస్తారనమాట. ఇక్కడ వ్యూ మాత్రం చూడండి, ఊటీ లాగా అనిపిస్తుంది కదా, కొంచెం పచ్చగా, కొంచెం గెట్లు, చాలా బాగా అనిపిస్తుంది. వాతావరణం కూడా మనకు చల్లబడడం జరిగింది. సో చూడ్డానికి చాలా అంటే చాలా బాగా ఉంది, మంచిగా పచ్చగా కనిపిస్తూ ఉంది. అలాగే అక్కడ గడ్డి దిమ్మెలు ఇవన్నీ కూడా మనం చూడడం జరిగింది. ఇదంతా బొగ్గు అనమాట. నేను చూశాను, ఆ బోగిల నిండా కూడా మనం బొగ్గు గమనించవచ్చు. సో అన్నిటికి పట్టలు కప్పారు, బట్ కొన్నిటికి మాత్రం పట్టలు అవి లేచిపోయినావో లేదో కట్టలేదో అది తెలియదు, బట్ కొన్నిటికి మాత్రం లేవు. వీళ్ళంతా మన దోస్తులు అనమాట. వీళ్ళు వెస్ట్ బెంగాల్ అనమాట. సో ట్రైన్లో పరిచయం అయ్యారు. సో వీళ్ళు వచ్చేసి వాటర్ ప్లాంట్లో వర్క్ చేస్తారన్నమాట. వెస్ట్ బెంగాల్ నుంచి వచ్చారు. సో వీళ్ళది వచ్చేసి మన ఊరు దగ్గరే అనమాట వర్క్ చేసేది. ఇది వచ్చేసి మనమే అనమాట. ఏదో పిచ్చి పిచ్చిగా అలా మనకు మనమే వీడియోస్ తీసుకుంటాం. ఫోన్ మాట్లాడటమే సరిపోయింది. బిర్యానీ అంతా ఉత్తగిస్తారు. ఫైనలీ వచ్చేసి మనం రైల్వే స్టేషన్కి అయితే చేరుకున్నాం అన్నమాట. సో నాకు ఈ బ్యాగ్ మాత్రం బాగా బరువైంది. ఒకసారి చూడొచ్చు మీరు ఆ బ్యాగ్. ఐడియల్ కాలేజ్ అన్న. ఇది ఐడియల్ కాలేజ్ అంటే ఎక్కడంటే సాయి బాలాజీ సంథింగ్ థియేటర్ ఉంది చూడు, బాయ్స్ హై స్కూల్ ఉందా, దాని సైడ్కి వెళ్ళి పక్క సందులో 30 రూపాయలు తీసుకో. ఇదే ఈ పక్క సందులో కాకుండా నాకు లగేజ్ ముయ్యలాట అంతే అలా. రైల్వే స్టేషన్ నుంచి వస్తేనే ఇది 20 రూపాయలు 25 రూపాయలు. ఇది 1 కిలోమీటర్ కూడా ఉండదన్న. అంతేనన్నా 40 రూపాయలు ఇవ్వండి. సరే కానీ వినైతే 40 రూపాయలు ఇస్తా. ఒకసారి మధ్యలో ఆపు, బుక్స్ మార్చుకోవాలి 2 మినిట్స్ అంతే. మూర్తి బుక్స్ కావాలి.